హరే కృష్ణ. శ్రీమద్భగవద్గీత చతుర్థోధ్యాయ అనగా 4వ అధ్యాయం జ్ఞానయోగం. శ్లోకం 15. ఏవం జ్ఞాత్వా కృతం కర్మ పూర్వైరపి ముముక్షుభిః కురు కర్మైవ తస్మాత్ త్వం పూర్వతరం కృతం. ఏవం జ్ఞాత్వా ఇక్కడ తాసేలంటే వాకాకారం. జ్ఞాత్వా కృతం కర్మ. ఇక్కడ రాసేలంటే మా పలుకుతుంది కర్మ. ఏవం జ్ఞాత్వా కృతం కర్మ పూర్వైరపి ఇక్కడ రా సైలెంట్ అవుతుంది. పూర్వైరపి ముముక్షుభిః ఇక్కడ విసర్గాలు ఉన్నాయి కదా, ఇక్కడ హీ పలుకుతుంది. మహాప్రణామానికి ఇకారం వచ్చింది కదా. ముముక్షుభిః పూర్వైరపి ముముక్షుభిః కురు కర్మైవ. ఇక్కడ రా సైలెంట్ అవుతుంది. కురు కర్మైవ తస్మాత్ త్వం. ఇక్కడ సా ఇక్కడ తా రెండు సైలెంట్ అవుతాయి. తస్మాత్ త్వం కురు కర్మైవ తస్మాత్ త్వం పూర్వై ఇక్కడ విసర్గాలు హా సైలెంట్ అవుతుంది. వాకి ఐకారం. పూర్వై పూర్వతరం కృతం పూర్వతరం కృతం. ఏవం జ్ఞాత్వా కృతం కర్మ పూర్వైరపి ముముక్షుభిః కురు కర్మైవ తస్మాత్ త్వం పూర్వతరం కృతం. హరే కృష్ణ.